بعد از خدا بزرگ تویی، لا یمکن الثناء کما کان حقه۔ بعد از خدا بزرگ تویی، قصہ مختصر۔ بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ হায় হায়, হযরত সাদি রহমতুল্লাহ আলাইহি তিন নাতিয়ার তিনটা শ্লোক এমন উচ্চ মাপের যে কিয়ামত পর্যন্ত ই শেরর কৈফিয়ত নষ্ট অইতো নায়, চাহিদা বিনষ্ট অইতো নায়। আর মনে করো প্রতিযোগিতা তুললে ই শের সবসময় শ্রেষ্ঠত্বের অধিকারী অইবো। بلغ العلا بکمالہ, হ্যাঁ, কামালতের ক্ষেত্রে আল্লাহর নবীর সর্বশীর্ষস্থানীয়, আল্লাহর নবীর ঊর্ধ্বে আর কেউ নাই। کشف الدجی بجمالہ, আও পৃথিবীর মানুষ দেখো, সৌন্দর্যের ক্ষেত্রে আমার নবীর চেয়ে সুন্দর আর কোনো জিনিস আল্লাহর সৃষ্টির মাঝে নাই। কউক্কা সুবহানাল্লাহ। کشف الدجی بجمالہ, আপনার জামালও তো চূড়ান্ত। এর লাগি সাহাবায়ে কেরামরে তাবেঈন অকলে জিকাইতা যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হুলিয়া মুবারক বয়ান করউক্কা, চেহারায়ে আনোয়ার কিলা আছিল। তো বেশিরভাগ সাহাবী অকলে কইতা, ইটা হাদিসর আলোচনা, কইতা রে ভাই, আমি আল্লাহর নবীর দরবারো অসংখ্য বার গেছি, কিন্তু ই জামাল চেহারার দিকে চোখ তুলিয়া চাইবার মতো হিম্মত বা চোখ তুলি চাইবার মতো সাধ্য আমার অইছে না। আর কেউ কইতা অমুক অমুক দিকে জিকার করো, আর যানরে জিকার করা অইতো তাইন কইতা كالقمر ليلة البدر। এর নিচে কোনো উদাহরণ কোনো সাহাবীর কোনো রেওয়ায়তর মধ্যে পাওয়া সম্ভব অইতো নায়। রাসূলুল্লাহর চেহারা মোবারক কিলা আছিল, যে সাহাবী জবাব দিছইন, এক জবাব সবে পয়লা দিছইন, كالقمر ليلة البدر। চৌদ্রি রাতকুর যে পূর্ণিমার রাতকুর যে চান, সেই চান আমার নবীর চেহারার উজ্জ্বলতা। আবু হুরায়রা কইন যে না, ইটা অইছে না। ই চেহারার মতো চেহারা কেউ কোনোদিন দেখছে না, ই চেহারার কোনো অনুরূপতা হইতেই পারে না। لم أر قبله ولا بعده مثله। আবু হুরায়রার রেওয়ায়ত অইলো কি, না, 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 চৌদ্নি রাইতকুর চান আমার নবীর চেহারা মোবারকর কথা কইও না, ই চেহারা কোনোদিন কেউ দেখছেও না, ইটার কোনো মিসাল অইতে পারে না। كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله। তিন লাইন লেখার পরে শেখ সাদিয়ে চতুর্থ লাইন পাইছলা না, আল্লাহর নবী হুকুম ফরমাইন, "সাদি, তিন লাইনর লগে চতুর্থ লাইন লাগাই দেও, صلوا عليه وآله।" আমি ঠিক কানে হুনছি না, কিন্তু ইলা গুমরা মানুষও আমরার সমাজো আছে। বালাগাল উলার এত মুবারক শেরটারে কইছে ইটা ভূতর বকা। যারে দেখতে নারী চলন বাঁকা। চান দেখিয়া আতর মাঝে গুয়র গন্ধ পাইছিল। চান্দর গুয়র গন্ধ পাইছিল না, তার আতর গুয়র গন্ধ পাইছিল।